안녕하세요. 엔젤링의 5번째 라디오입니다. 오늘은 익명님이 사연을 남겨주셨네요. 사연 들으러 가봅시다. 친구들이랑 언니 때문에 죽고 싶어요. 안녕하세요. 저는 9살 여자아이입니다. 요즘 슬픈 일이 너무 많아요. 게임에서는 1년 동안 친하게 지냈던 언니가 저를 믿어주지 않아요. 학교에서는 남자애들한테 키 작다고 고맹이라고 놀림받고 엄마는 나한테만 화내시고 언니는 절 계속 때리고 학교에서도 여자애들은 절 아는 척도 안 해주는 것 같아요. 그리고 저한테 슬라임이 있는데 여자애들이 만지고 싶다고 했어요. 그런데 혼낼 것 같아서 안 된다고 그랬지만 수업 시간에 안 들키니까 괜찮아 이러고 가져가 버립니다. 저 너무 서럽고 슬퍼요. 그리고 체육 시간에는 제가 달리기가 느려서 여자애 한 명이 뭐라고 하더라고요. 꼭 이겨야만 하는 건 아니잖아요. 친구들이 제 마음을 알아줬으면 좋겠어요. 제가 잘하는 것도 많이 없는데 그렇게 말하면 속상하고 기분이 상하잖아요. 친구들에게 하고 싶은 말 있어요. 얘들아, 난 너희들과 친해지고 싶어. 전 자살하고 싶은 마음이 점점 생기는 것 같아요. 네, 사연 잘 들었습니다. 일단 여자애들 그리고 남자애들의 장난도가 심하지 않나 느낍니다. 저도 3학년 때 그냥 존재감 없는 아이였어요. 하지만 4학년이 되고 나서 보통스러운 아이가 되었죠. 자신감을 가지고 생활하시고 자기 스스로 난 잘할 수 있어, 내가 최고야 등 힘이 되는 말을 자신에게 해주세요. 그리고 이런 말이 있어요. 누가 한 말인지는 모르겠지만 자살을 거꾸로 하면 살자가 됩니다 라는 말이요. 행복했던 시간을 떠올리시고 만약 지금 자해를 하고 있고 자해를 할 거라면 멈춰주세요. 자살을 하지 말아주세요. 익명님이 자살로 인해 죽으시면 가족들은 하루하루를 힘겹게 사실 거예요. 그니까 제발 그런 생각을 하지 말아주세요. 익명님을 사랑하는 사람이 많으니까요. 그럼 여기서 마치도록 할게요. 안녕요.